హలో వ్యూవర్స్, ఇవాళ 30,000 నుండి 35,000 రూపాయల వరకు ఖర్చు అయ్యే ఒక మంచి పీసీ బిల్డ్ గురించి చూద్దాం. మంచి పీసీ అంటే 1080p స్టాండర్డ్ గ్రాఫిక్స్లో సరదాగా కాసేపు గేమింగ్ కోసం, స్టూడెంట్స్కి అయితే గ్రాడ్యుయేషన్లో వాడే అన్ని సాఫ్ట్వేర్లని స్మూత్గా రన్ చేసుకోవడం కోసం, అదే వర్కింగ్ ప్రొఫెషనల్స్కి అయితే ఆఫీస్ సాఫ్ట్వేర్లని వాడుకుంటూ మంచిగా బ్రౌజింగ్ అండ్ ఈమెయిల్స్ చేసుకోవడం కోసం, ఇంకా మోస్ట్ ఇంపార్టెంట్లీ మనందరికి కావాల్సిన బ్యూటిఫుల్ ఆర్జీబీ లుక్స్ కోసం ఈ పీసీ బిల్డ్. మరి ఇలాంటి పీసీ బిల్డ్ కోసం ఏ కాంపోనెంట్స్ ఎందుకు సెలెక్ట్ చేసుకున్నాం, వాటి రేట్లు ఏంటి, అలాగే ఆల్టర్నేటివ్స్ ఏంటి తెలుసుకునేందుకు ఈ వీడియోని పూర్తిగా చూడండి. వెల్కమ్ టు పీసీ మస్త్ యూట్యూబ్ ఛానల్. నా పేరు మొమిన్ పాషా. మీకు పీసీ హార్డ్వేర్ అండ్ రిలేటెడ్ టెక్నాలజీస్ మీద ఇంట్రెస్ట్ ఉంటే ఈ ఛానల్లో వీడియోస్ ఒకసారి చూడండి. మీకు కంటెంట్ కనుక నచ్చినట్టయితేనే సబ్స్క్రైబ్ చేయండి. ఈ వీడియోని చూస్తున్నందుకు చాలా థ్యాంక్స్. సో ఇవాల్టి పీసీ బిల్డ్ కోసం నేను సెలెక్ట్ చేసిన ప్రాసెసర్ AMD Ryzen 5 3400G. ఇది ఒక 4 cores 8 threads ఉన్న ప్రాసెసర్. మ్యాక్స్ బూస్ట్ క్లాక్ ఫ్రీక్వెన్సీ 4.2 GHz ఉంది. వెగా 11 గ్రాఫిక్స్తో వస్తుంది. చాలా మందికి ఈ పవర్ మోర్ దాన్ ఎనఫ్. మల్టిపుల్ అప్లికేషన్స్ రన్ చేస్తున్నప్పుడు, క్రోమ్లో చాలా ఎక్కువ ట్యాబ్స్ ఓపెన్ చేసినప్పుడు, లేదా ప్రొడక్టివిటీ సాఫ్ట్వేర్ రన్ చేస్తున్నప్పుడు కానీ ఎటువంటి ఇష్యూ ఉండదు. అలాగే మోస్ట్ ఆఫ్ ద ఈ స్పోర్ట్స్ గేమ్స్ని 1080p సెట్టింగ్లో మనకి 45 to 60 FPS దొరుకుతుంది. ఈ ప్రాసెసర్ గురించి చెప్తూ డెడికేటెడ్గా ఒక వీడియో చేశాను. మీకు ఇంట్రెస్ట్ ఉంటే అదొకసారి చూడండి. నెక్స్ట్ కాంపోనెంట్ మదర్ బోర్డ్. ఈ బిల్డ్ కోసం నేను సెలెక్ట్ చేసిన మదర్ బోర్డ్ MSI B450 Tomahawk Max. ఎక్సలెంట్ VRMతో వస్తుంది. అవుట్ ఆఫ్ ద బాక్స్ Ryzen 3rd gen ప్రాసెసర్స్ని సపోర్ట్ చేస్తుంది. ఇది ఒక ATX బోర్డ్. 4 DIMM స్లాట్స్ ఉన్నాయి. మ్యాక్సిమం 64 GB దాకా ర్యామ్ సపోర్ట్ చేస్తుంది. అలాగే AXMP OC మోడ్లో మ్యాక్సిమం 4133 MHz ర్యామ్ని కూడా సపోర్ట్ చేస్తుంది. డిస్ప్లే కోసం అయితే ఒక DVI-D పోర్ట్ అండ్ ఒక HDMI 1.4 పోర్ట్ ఉంది. ఇంకా USB పోర్ట్స్, SATA కనెక్టర్స్ కావాల్సినవి ఉన్నాయి. ఒక M.2 స్లాట్ కూడా ఉంది. ఈ మదర్ బోర్డ్ని ఎందుకు సెలెక్ట్ చేసుకున్నానంటే మెయిన్లీ చాలా మంచి VRMతో వస్తుంది. రైజన్లో 8 core 16 thread ప్రాసెసర్స్ని కూడా ఈజీగా హ్యాండిల్ చేస్తుంది. సో ఫ్యూచర్లో ఎప్పుడైనా మనకి పెద్ద ప్రాసెసర్కి అప్గ్రేడ్ చేసుకోవడానికి మంచి హెడ్ రూమ్ దొరుకుతుంది. నెక్స్ట్, అవుట్ ఆఫ్ ద బాక్స్ Ryzen 3rd gen ప్రాసెసర్ని సపోర్ట్ చేస్తుంది కాబట్టి ఈ బిల్డ్ కోసం బయోస్ అప్డేట్ చేయనక్కర్లేదు. ఫ్యూచర్లో బయోస్ అప్డేట్ చేసుకోవాలన్నా ఫ్లాష్ బయోస్ బటన్ ఉంది కాబట్టి సింపుల్గా ఒక USB కీ వాడి అప్డేట్ చేసేసుకోవచ్చు. నెక్స్ట్, 4133 MHz దాకా ర్యామ్ సపోర్ట్ చేస్తుంది కాబట్టి ఫ్యూచర్లో ఇంకొంచెం హై స్పీడ్ ర్యామ్కి అప్గ్రేడ్ అవ్వడానికి హెడ్ రూమ్ దొరుకుతుంది. అండ్ లాస్ట్ బట్ వెరీ ఇంపార్టెంట్, మనందరికీ కావాల్సిన RGB. ఈ మదర్ బోర్డ్లో ఇలా బ్యాక్ సైడ్ బ్యూటిఫుల్ RGB ఇల్యూమినేషన్ ఉంది. దీన్ని సాఫ్ట్వేర్ ద్వారా మనకు కావాల్సిన కలర్ స్కీమ్స్ అండ్ ఎఫెక్ట్స్కి కస్టమైజ్ చేసుకోవచ్చు. అలాగే ఇంటర్నల్ కనెక్టర్స్లో మనకి 2 12V RGB హెడర్స్ కూడా దొరుకుతాయి. నెక్స్ట్ కాంపోనెంట్ ర్యామ్. ఇక్కడ చాయిస్ చాలా సింపుల్. వీలైనంత హై ఫ్రీక్వెన్సీ ర్యామ్ తీసుకోవాలి. ఎందుకంటే Ryzen ప్రాసెసర్స్ హయ్యర్ స్పీడ్ ర్యామ్తో గణనీయంగా బెటర్ పర్ఫార్మెన్స్ ఇస్తున్నాయి కాబట్టి. ఫ్రీక్వెన్సీ గురించి ఓకే, మరి కెపాసిటీ ఎంత తీసుకోవాలి? ఈ బిల్డ్లో మనం సెలెక్ట్ చేసిన ప్రాసెసర్ ఇంటిగ్రేటెడ్ గ్రాఫిక్స్తో వచ్చే ఒక APU కాబట్టి డెడికేటెడ్గా VRAM ఏమి ఉండదు కాబట్టి గ్రాఫిక్ ఆపరేషన్స్కి కూడా ఇప్పుడు మనం సెలెక్ట్ చేసుకునే ర్యామ్ షేర్ అవుతుంది. స్పెసిఫికల్లీ ఈ ప్రాసెసర్ 2 GB ర్యామ్ని ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ కోసం వాడుతుంది. సో ఒక 8 GB ర్యామ్ తీసుకుంటే అందులో మన CPUకి దొరికే ర్యామ్ మాత్రం 6 GB. మరి అది సరిపోతుందా? ఏమో, హెవీ వర్క్లోడ్స్తో సరిపోకపోవచ్చు. ఒక 8 GB స్టిక్ పెట్టి చూడండి. ర్యామ్ యూసేజ్ని గమనిస్తూ ఉంటే మీకు సరిపోతుందో లేదో తెలిసిపోతుంది. అవసరమైతే అప్పుడు ఇంకో 8 GB స్టిక్ తీసుకోండి. ఈ బిల్డ్లో మన బడ్జెట్ ప్రకారం RGB సెంట్రిక్గా నేను సెలెక్ట్ చేసిన ర్యామ్ స్టిక్ అయితే Corsair Vengeance RGB Pro 3000 MHz C16 8GB స్టిక్. ఇందులో 10 RGB LEDs ఉంటాయి. లైటింగ్ చాలా బ్రైట్గా ఉంటుంది. వాటిని ఇండివిజువల్గా సాఫ్ట్వేర్ ద్వారా కంట్రోల్ చేసి మనకు కావాల్సినట్టుగా కలర్ ఎఫెక్ట్స్ పెట్టుకోవచ్చు. Corsair ర్యామ్ మాడ్యూల్స్ చాలా రిలయబుల్గా ఉంటాయి. ఓవర్ క్లాకింగ్లో కూడా మంచిగా పర్ఫామ్ చేస్తాయి. సో ఈ బిల్డ్లో మనకి పర్ఫార్మెన్స్ అలాగే బ్యూటిఫుల్ RGB లుక్స్ కూడా ఈ ర్యామ్ ఇస్తుంది. ఇంకా స్టోరేజ్ విషయానికి వస్తే ఈ PC చాలా యూస్ కేసెస్కి మంచి స్టార్టింగ్ ఆప్షన్గా ఉండడం కోసం చేయబడుతుంది కాబట్టి ఇందులో స్టోరేజ్కి కేవలం ఒక 240 GB SSD తీసుకుంటున్నాం. అందుకోసం నేను సెలెక్ట్ చేసిన SSD Kingston A400 240 GB. ఇందులో OS అండ్ అప్లికేషన్స్ ఇన్స్టాల్ చేసుకుని వాడుకోవచ్చు. కొంతకాలం తర్వాత బల్క్ స్టోరేజ్కి ఎక్కువ మెమరీ కావాలంటే ఒక 1 TB లేదా 2 TB హార్డ్ డిస్క్ తీసుకోవచ్చు. నెక్స్ట్ కాంపోనెంట్ పవర్ సప్లై యూనిట్. ఈ బిల్డ్ కోసం నేను సెలెక్ట్ చేసిన పవర్ సప్లై యూనిట్ Corsair VS550. ఇది ఒక స్టాండర్డ్ SMPS 80+ వైట్ ఎఫిషియన్సీ రేటింగ్తో వస్తుంది. 3 years వారంటీ దొరుకుతుంది. అలాగే ఇందులో మనకి ఒక 120 mm థర్మల్లీ కంట్రోల్డ్ ఫ్యాన్ ఉంది కాబట్టి నాయిస్ లెవెల్స్ కూడా కంట్రోల్డ్గా ఉంటాయి. ఈ పర్టికులర్ బిల్డ్కి అయితే 450 వాట్స్ సరిపోతుంది. కానీ ఫ్యూచర్లో పెద్ద ప్రాసెసర్ తీసుకొని డెడికేటెడ్ గ్రాఫిక్స్ కార్డ్కి అప్గ్రేడ్ అయినప్పుడు ఇంకా పవర్ సప్లై మార్చాల్సిన అవసరం లేకుండా ఇప్పుడే 550 వాట్ తీసుకోవడం మంచిది. ఇంకా లాస్ట్ కాంపోనెంట్ క్యాబినెట్. ఈ బడ్జెట్ కోసం నేను అనుకునే బెస్ట్ క్యాబినెట్ Antec NX300. లో బడ్జెట్లో మంచి క్యాబినెట్స్ Antec ఆఫర్ చేస్తుంది. ఈ పర్టికులర్ క్యాబినెట్లో మనకి ఫ్రంట్ RGB LED స్ట్రిప్ దొరుకుతుంది. క్యాబినెట్ పై ఇచ్చిన LED కంట్రోలర్ బటన్ యూస్ చేసుకొని కలర్స్ అండ్ ఎఫెక్ట్స్ని నచ్చినట్టుగా కస్టమైజ్ చేసుకోవచ్చు. సైడ్ టెంపర్డ్ గ్లాస్తో వస్తుంది. ఒక 120 mm RGB ఫ్యాన్ ఇంక్లూడ్ అయ్యి వస్తుంది. టాప్ అండ్ బాటమ్ డస్ట్ ఫిల్టర్స్ కూడా ఉన్నాయి. ఇందులో మనకి 2 హార్డ్ డిస్క్లు 4 SSDలు పెట్టుకోవచ్చు. ఫ్రంట్ సైడ్ 240 mm దాకా రేడియేటర్ పెట్టుకోవచ్చు. ఇదే కాదు, సిమిలర్ ప్రైస్లో ఇదే Antec కంపెనీ నుండి వేరే క్యాబినెట్స్ ఏమన్నా అవి తీసుకోవచ్చు. సో ఈ బిల్డ్ కోసం సెలెక్ట్ చేసిన కాంపోనెంట్స్ అన్నీ కలిపి చూస్తే అయ్యే టోటల్ ప్రైస్ ఆన్లైన్లో అరౌండ్ 35,000 ఉంటుంది.
ఇదే బిల్డ్ ఆఫ్లైన్లో ఏదైనా షాప్కి వెళ్ళి కొనగలిగితే ఖచ్చితంగా ఇంకా తక్కువకు వస్తుంది. వీటి గురించి మరిన్ని డీటెయిల్స్ తెలుసుకోవడానికి వీటి లింక్స్ కింద డిస్క్రిప్షన్లో పెడతాను. మీకు ఈ బిల్డ్ గురించి ఎటువంటి సందేహాలున్నా కమెంట్స్లో మెన్షన్ చేయండి. తప్పకుండా నా ఒపీనియన్ చెప్తాను. ఈ వీడియోని ఆఖరి దాకా చూసినందుకు థ్యాంక్స్. మళ్ళీ ఇంకో వీడియోలో కలుద్దాం.